You'll never be my hometown girl. There's nothing like her in this world. I'm tired of the get around girl. Ain't nothing like my hometown girl. You told me you were cool with kicking it. In my crib, in my pool, we'd be dipping it. But some days you would look at me so different. Oh, why? Is it because I'm in the music biz? Or you don't wanna love me when I'm just struggling? But you still tell me that you're my hometown chick. Why? I'm missing someone else. This'll never be the same. But I blame it on myself. 'Cause I can't make you change. You'll never be my hometown girl. There's nothing like her in this world. I'm tired of the get around girl. Ain't nothing like my hometown girl. 大家好，我是纽约小刘。我今天嘛在布鲁克林一个2家庭的房子，然后做中央空调的管道。因为我做抽气的图纸上有时也会有中央空调的管道，然后客户找到我们了，我们就过来装这个中央管道。这是2家庭的，我们现在看的是地下室的一个半土高土库的，然后它里边装的是一台3吨的机器，这边的是室内机，然后我们管道连接到这上边，整个管道从这边，然后一直走到后面。到时的话，它这边这个电表会拆掉，电表的话里边是一个厨房，然后这边厕所的管道我们出风口已经在2条梁的缝中间留好，到时拉一条软管进去，在厕所里边装一个出风口。这是地下室的管道，然后1层和2层它是一台5吨的机器，然后室内机装在2层，然后现在我们上2楼，现在是1楼，然后那管道是从2楼上面室内机引下来，然后下来，这是主管道，2楼的主管道。因为牵涉到想美观一点，然后就走在走廊里边，到时吸顶整个下来，就只有走廊这一块稍微低一点。然后这1楼的主要现在就是只有一个大厅，然后这边整个都是通的一个大厅，然后这边的话是厨房，它开放式的厨房。下边就是楼梯口这个位置，很小的位置，那边是一个洗手间，它楼梯口这几条还没有打通，到时候这边会是一个坐便器，然后这1楼就是这样子，然后现在我们上2楼，然后上边分开，这现在看的这条管道就是刚才我们下1楼的，到时候它会有一个整个包起来，这边分起来是2楼的主的管道，从这边一直到前面，跟1楼一样，我们每个出风口都已经留好。厕所里边，这边是顶上已经开始，还有边厨房这边管道已经到这边，到时绘板封好的话，开一个口装一个出风口，上面还有一个出风口。连接到壁橱上面，放一个出风口，这一个房间就好了。然后所有的铜管已经全部都预留好了，这边铜管从这边下去到后院这边，到时的话，主机会装在后院那脚手架那个位置，2台主机。今天我们大的主管道已经做完了，下午还要
曼哈顿修一个风机。现在我们就开始出发，准备去曼哈顿。